কিন্তু অকল ভাইর বেটিয়ে এক ভাইরে ভাই বানাইছলা, আর ভাই বানাইয়া তানরে আইজ লাড়া করি লইছইন। ও ভাইর লগে তাইন ভাগি গেছইন। ও ভাইর বেটিয়ে কইছে, বেটা একজন আবা যাবা করইন, কইছইন ও বেটারও ফটো লাগাইল, বেটিরও ফটো লাগাইল। বেটিয়ে কইছে, "আমি ভাই বানাইছি।" কোরআন মাথাত লইয়া কইছে। হ্যাঁ, বাদে কিতা করছে? তো কোরআন মাথাত লইয়া কসম খাইয়ার বাদে তো ভাইর লগে বইন গাইব অই গেছে, ভাগি গেছে। তো বন্ধু অকল খুব সতর্ক, আর ভিডিওটা ভাইরাল করিও। আর বেটিন্তে যদি কইন ভাই বানাইছি কেউরে, ইটা বিশ্বাস করিও না, মানিও না, না নি? ইটা মানিও। ইটা মানিও না, নাইলে ভাইর লাখান দশা অইবো। ও বেটিরও ফটো লাগাইল, আর যে ভাই বানাইছলা, যেগুর লগে গেছইন, তানও ফটো লাগাইল। অয় না নি ভাই? তুমি কেস করছো এখন, না নি? কেস করছো নি? বেটি লাগে নি এখন? বেটি না, পুয়াগু লাগে। পুয়াগু লাগে না নি? বেটি যে গেছে গিয়া, এখন যদি পারো, তোমরা সহযোগিতা করিয়া, তাই ওগুর লগে থাকউক না নি? তো ভাই বানাইতে সতর্ক। ঘরর বেটাইন অকল, যদি বেটিয়ে কয় ভাই বানাইছে, মানিও না। কিতা ভাই? মানিও না। বিলকুল ভরসা করো। বিলকুল ভরসা করিও না, মানিও না। ও ভাইরাল করিয়া দেও বেটিরে।